డాక్టర్ గారు, నా వయసు 19 సంవత్సరాలు. 2 రోజుల నుంచి తిన్న తర్వాత నాకు అకస్మాత్తుగా చెవి దగ్గర కుడి దవడలో నొప్పి వస్తుంది. జ్వరం మరియు వాంతులైన తర్వాత అకస్మాత్తుగా నొప్పి మొదలైంది. అలాగే నేను దవడ తెరిచినప్పుడు లోపల కొంత శబ్దం వస్తుంది. నాకున్న ఈ సమస్య ఏమిటి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మనకి నోరు తెరుచుకోవటానికి ఒక జాయింట్ ఉంటుంది. దాన్ని టెంపోరోమాండిబ్యులర్ జాయింట్ అంటాం. అది కరెక్ట్గా చెవికి ముందు పక్కనే 2 పక్కలా ఉంటాయి అన్నమాట. ఈ జాయింట్ సహాయంతోనే మన కింద దవడ తెరుచుకోవటం, మూసుకోవటం, నోరు మూయటం ఇవన్నీ జరుగుతూ ఉంటాయి. సో మీకు చెవిలో సౌండ్ వస్తుంది, నోరు తెరుచుకోవటంలో ఇబ్బంది అవుతోంది అంటే కనుక ఈ జాయింట్లో ఏదైనా సమస్య ఉందేమో ముందు తెలుసుకోవాల్సి ఉంటుంది. టెంపోరోమాండిబ్యులర్ జాయింట్ కూడా మిగిలిన జాయింట్స్ అన్నిట్లాగే దానికి అరుగుదల ఉంటుంది లేదా లిగమెంట్ ఇష్యూస్ ఉంటాయి. సో దేనివల్ల అయినా కూడా ఈ ప్రాబ్లం వచ్చే అవకాశం ఉంది. అయితే మీరు జ్వరం తర్వాతే వచ్చిందంటున్నారు కాబట్టి ఒక్కొక్కసారి వైరల్ ఫీవర్స్లో ఎలా అయితే మనకి జాయింట్ స్టిఫ్నెస్ అలా వస్తుందో అట్లాగే ఇది కూడా ఒక జాయింట్ కాబట్టి ఈ జాయింట్లో కూడా వైరల్ ఫీవర్ కారణంగా ఏదైనా స్టిఫ్నెస్ వచ్చి ఉంటే కనుక అది ఈవెన్చువల్గా కొంతకాలానికి సెటిల్ అయిపోతుంది. సో మీకు ఈ ప్రాబ్లం ఉంది కాబట్టి ఒక్కసారి మాక్సిలోఫేషియల్ సర్జన్ని సంప్రదించి ఈ టెంపోరోమాండిబ్యులర్ జాయింట్ని ఒకసారి ఇవాల్యుయేట్ చేయించుకుంటే మంచిది. ఎందుకంటే ఎనీ జాయింట్ డిసీజ్ ఇస్ ప్రోగ్రెసివ్. సో మనం ఇప్పటి వరకు ఏమైనా డ్యామేజ్ జరిగి ఉంటే కూడా దాన్ని రివర్స్ చేయలేం. ఇక మీదట డ్యామేజ్ అవ్వకుండా హెల్ప్ తీసుకోవటానికి ఖచ్చితంగా డాక్టర్ని కన్సల్ట్ చేసి ఆ ప్రాబ్లం ఎందుకు వస్తుందో తెలుసుకుని దానికి తగిన ట్రీట్మెంట్ తీసుకుంటే మంచిది.